ปริตาจีอาลงมิงลาวาอากูตินสับปีเมสเลนเลียร์สายตุตรีสกายิตาเร่ตะเลนต้องเซมยันเดลาสเรปปัทมาบาลตินสับปีมาพิบาเร่โลกามาจังไตสายมุมยาสารวาเนียอันเนบยามาเพียเพียมิวสงลุเนชีจาบีเร่ทูเทมาทูซันเนจังยามิวสงลุเลปาวินลีเร่ทูตามิที่จอจงดุยเกเร่เพียเพียตะคูอารอเอเมตะคูลุมยาสวาเซนเจลาเร่ตุมาโลกามาตุมิญนาเนยุชินคว่เมียวชุซุตุเนยะเปียงปงบันตะเตียนอ่ะเลยตูละไปดาเปนามเจมาตูเนี่ยมะสออั้นออวาเลยโทตูเยอมีมาเลยเม้นถิ่นจอဖြစ်ไปเมด็อกเตอร์เม้นถิ่นจอတော့မဟုတ်ပြီသူစီကမူအသက်ရွယ်ခြင်းอ่ะလဲမတိမ်မရင်းရှိတာကြောင့်အเจ้าမသိသူဖြစ်ရင်တော့အခွဲခြားနိုင်မှုမะสอခက်ခဲလာတယ်၎င်းစတင်တူသူမှာด็อกเตอร์เม้นถิ่นจอမဟုတ်ပြီသူရဲ့မိတ်ဆွေကြီးဦးတန်ကောင်လဲတွေ့ကြတာဖြစ်တယ်အချိန်မှာမြန်မာနိုင်ငံကိုအင်္ဂလိပ်တွေအုပ်စိုးထားတဲ့ကာလဖြစ်တယ်ထိုအချိန်ဥပန်ကောင်မှာအကျဉ်းသားဘဝရောက်နေရတယ်။ဥပန်ကောင်မှာတာယာဝတီဇာတိဖြစ်ပြီးအင်္ဂလိပ်အစိုးရပေါ်များစွာမနစ်တရားနှီးအမျိုးမျိုးနဲ့ဆန့်ကျင်ခဲ့သူဖြစ်တယ်။1945ခုနှစ်မတ်လမှာဖက်ဆစ်ဂျပန်နဲ့မြန်မာပြည်ပေါ်ကအပီးတိုင်ထွက်သွားပြီးရနောက်ဗြိတိရှားတို့တကြောပြန်ဝင်လာတဲ့အချိန်လည်းဖြစ်တယ်။နောက်တစ်ချိန်ပြန်ဝင်လာတဲ့ဗြိတိရှားတို့မှာတိုင်းရင်းသားတို့ရဲ့အကျိုးစီးပွားကိုဒုစုံတရားပြောင်းလဲပေးဖို့ဆန္ဒမရှိကြပဲနိုင်ငံစစ်အုပ်ချုပ်ရေးနဲ့ပဲဆက်လက်အုပ်ချုပ်ဖို့ကြိုးပမ်းကြတယ်။ဒုတိယကမ္ဘာစစ်ဖြစ်စဉ်ကဗြိတိရှားတို့ဟာမြန်မာနိုင်ငံကိုလက်လွတ်ရမယ်လို့လုံးဝမမျှော်လင့်ခဲ့။ဒါကြောင့်မြန်မာပြည်ပြန်လည်သိမ်းပိုက်တဲ့အခါအုပ်ချုပ်ရေးနဲ့ဆက်လင်းပြီး၎င်းတို့နဲ့အတူပါလာတဲ့စင်မလာစီမံကိန်းကိုစက္ကူပြူစာရင်ရမြန်မာနိုင်ငံကိုဆက်လက်ဆောင်ဖို့ကြိုးပမ်းကြတယ်။နေချက်ဆက်ကြည့်နဲ့ပတ်သက်သူမှန်သမျှဖန်ဆင်းနှိပ်စက်ခြင်းအပြစ်ပေးအရေးယူခြင်းနဲ့ထောင်ချခြင်းတွေဖြစ်လို့တဲ့အခါဥပဒေကောင်းလို့လည်းပါတယ်။၎င်းတို့ကမတင်ကတူမှတ်တမ်းများကိုအပြစ်မျိုးမျိုးရှာပြီးဖမ်းဆီးခြင်းနှိပ်စက်ခြင်းအတော်များများကိုထောင်ထဲပို့ခဲ့ကြတယ်။ဥပန်ကောင်ဖမ်းဆီးအပြစ်ပေးပြီးတာယာဝတီထောင်မှာထားလိုက်တယ်။တာယာဝတီထောင်ထဲမှာအခြားသူတွေစီယုံပြီးသွေးထုတ်လုပ်ဆောင်ပေးရလို့ယူဆတာကြောင့်မထားရတော့ပဲရန်ကုန်အင်းစင်ကိုရောက်လာခဲ့တယ်။မြန်မာနိုင်ငံကိုဗြိတိရှားတို့တင်ပိုက်ခဲ့ပြီးတဲ့နောက်မှာဖိနှိပ်အုပ်ချုပ်မှုကရိယာတစားရည်အနေနဲ့အကျဉ်းထောင်တွေတည်ဆောက်ခဲ့ကြတယ်။ကိုလိုနီခေတ်ကခရိုင်တစ်ခုထောင်တထောင်နှုန်းနဲ့ထောင်မှာ35လုံးတိဆောက်အသုံးပြုခဲ့ကြတယ်။လွတ်လပ်ရေးရပြီးတော့မှတော့နောက်ထပ်ထောင်3လုံးထပ်ဆောက်ခဲ့သေးတယ်။ဥပန်ကောင်ပထမတာယာဝတီထောင်မှာထားပြီးနောက်ပိုင်းစိတ်မချရကြအောင်အင်းစိန်ထောင်ပြောင်းရွှေ့လိုက်ကြတယ်။ထောင်ထဲရောက်တဲ့အခါမှာလည်းကြီးကျယ်တဲ့ရာဇဝတ်မှုမျိုးကျူးလွန်နေတာမဟုတ်တာတည်းကြောင်းဥပန်ကောင်မှမဟုတ်မခံစိတ်ရှိပြီးသဘောကောင်းသူဖြစ်တာကြောင့်ထောင်ထဲရောက်ပြီးနောက်ပိုင်းမှာအုတ်ထုတ်ပြန်ဆောင်ရတဲ့စနစ်မဲ့ရဘာသာဖြစ်ခဲ့တယ်။ထောင်ထဲမှာတခါတည်းပြစ်မှုကျူးလွန်ပြီးထောင်ထဲရောက်လာသူတွေကိုဝိဖြူအဝိဖြူလို့လည်းခေါ်ကြတယ်လို့ခေါ်ကြတယ်။ထိုဝိဖြူ60ကိုရှစ်မှတ်ရအုတ်ထုတ်ဖြူဆောင်ဘာရာ6ယောက်ကအုတ်ချုပ်ရတယ်။၎င်းတို့အပေါ်ကအုတ်ထုတ်ပြာဆောင်နဲ့စနတ်မှတ်ရဘာရာ3ယောက်ကထပ်မံအုတ်ချုပ်ရတယ်။၎င်းတို့အပေါ်မှာမှထောင်ပိုင်ထောင်မှုရဲ့ယုံကြည်စိတ်ထားမှုအရှိဆုံးတန်တီလို့ခေါ်တဲ့ထောင်မင်းသားတွေကကြီးကျယ်အုတ်ချုပ်ရတယ်။၎င်းတန်တီနဲ့တူကလားထောင်ပြာတာ6ယောက်လည်းအတူပါဝင်အုတ်ချုပ်ရတယ်။ဒုတိယရန်ပြာတာမှာCO လို့ခေါ်ပြီးအုတ်ထုတ်ပြူမှာတလျှော့ရ9ရက်ရပြီးအုတ်ထုတ်ပြာမှာ6ရက်ရလေတန်တေရဲ့အတိတ်ပဲမှာ CW ဖြစ်ပြီးတလျှော့ရ8ရက်ရပြီးထောင်မိုးထောင်ပိုင်တို့ရဲ့ယုံကြည်စိတ်ထားရတဲ့လူယုံတော်တွေမှသာထိုရာတို့မျိုးရနိုင်ပြီးဥပန်ကောင်မှာတော့တလျှော့ရ6ရက်ရတဲ့အုတ်ထုတ်ပြာဆောင်ရတဲ့ CO လို့ခေါ်တဲ့ဘာရာတယောက်ဖြစ်တယ်တနေ့အင်းစိန်ထောင်တွေကိုအကျဉ်းသားအစ်တတွေရောက်လာပြီးအဆောင်ခွဲအတန်းခွဲဖို့အတွက်ထိုနေရာရောက်သွားတဲ့အခါမိမိမျက်စိကိုမယုံနိုင်အောင်ဖြစ်ကြတယ်။ဘာလို့လဲဆိုတော့နောက်ထပ်ရောက်လာတဲ့အကျဉ်းသားအစ်တတွေထဲမှာသူ့ရဲ့မိတ်ဆွေဒေါက်တာမထေးစောကိုတွေ့ရတာကြောင့်ဖြစ်တယ်။အကျဉ်းသားအစ်တတွေအတွက်နေထိုင်မှုအတွက်အဆောင်တွေခွဲတဲ့အခါထိုအကျဉ်းသားတွေကို၎င်းနေအဆောင်ခေါ်ဆောင်ထားလိုက်တယ်။ညအချိန်ရောက်တော့ထိုအကျဉ်းသားရှိအောင်သွားလိုက်တယ်။ဘလို့ပြမှုမျိုးကျွန်းလွန်ခဲ့လို့စိုင်းမစင်ပုံမစင်နဲ့ထောင်ထဲရောက်လာလဲမောင်းထင်ကြော။အဲ့လိုမျိုးတော့အကျဉ်းသားတန်အံ့တော်သူ့ကြည့်တယ်။ပြီးမှခမရကျုပ်ကိုတည်လို့လားလူချင်းခွဲမရအောင်တူရင်မဲ့စကားပြောတဲ့အတန်ကတော့ဒေါက်တာမင်းထေကျော်နဲ့မတူလာပဲဒီတော့မှထိုအကျဉ်းသားအသေးစားကြည့်တယ်ဒေါက်တာမင်းထေကျော်နဲ့ရုပ်ကောအသက်ရွယ်မှာချွတ်ချွတ်တူရင်မဲ့စပင်ပုံစံနဲ့အသားရောင်ကတော့မတူဘူး၎င်းကစပင်ပိုရှည်ပြီးလေကုပ်အထိရှိတယ်အသားရည်ကနည်းနည်းညိုတယ်ဒါပြင်မေးစေးအောင်မှာမှဲ့နဲ့တလုံးပါတယ်ဒါနဲ့မင်းနာမည်ကဘယ်လိုခေါ်လဲမင်းထေကျော်အလိုမင်းရဲ့နာမည်ကလည်းမင်းထေကျော်ပဲလားလောကမှာလူတူမချနာမည်တူမချရှိရလို့သာကြားဘူးပါတယ်ဒီလိုလူရောနာမည်ရောတူတာမျိုးတော့တခါမှမကြားဘူးပါဘူး
แต่เนี่ยขมิ้นไม่ดูเลยงานนั้นแม่อุปนิสัยลูกคอเลยที่ทำมาจริงได้อยู่ทั้งที่ได้พาราเดียวไปแต่เนี่ยอุลัยพามุ่งในที่ยาวเนี่ยงานมัวปูมาได้ยาอัดดอกขัดได้มุ่งอยู่เอ็งก็เลยยันได้ผิวเลยมีสิ่งสเปรย์มือส่วนลงมือมัวกว่าไม่เอาพามุ่งในที่ยาวแล้วเลยลูดมุ่งจะน้อยช่วยลีเนี่ยเพื่อกับว่าจะน้อยพิสูจน์มาได้ยาอยู่ตัวดูไล่ชาไปตัวอย่างเนี่ยตลายมีลูกแพงแค่ไหนไปที่ท้องเนี่ยยาวแล้วเมียงาไม่สวยเดียวเนี่ยชูเชียวลูปงแม่ตาแต่มาเมื่อก่อนแม่ไม่ว่าตัวนี้หรอกเมียเจ้างาเสียวใจเลยจนเอาพี่กับเสียวใจจากกันตัวลูกอ๋อเลยทุ่งใจเนี่ยจ้าตอนนี้อุลิโอไม่ยาวเลยแต่เสียดายสุดที่เกี่ยวชีวิตยาวไปแล้วอุปนิสัยก็จะมีไว้เนี่ยข้างในพี่ไปเลยเมียที่เจ้าหนูตีบีอ๋อด้วยของชีวิตไม่ยาวอีกแกน่ารอเมียเปล่าแล้วก็ตายเนี่ยปัตตาบีทุ่งใจเนี่ยพี่เข้มงายเลยฮู้ฮู้เจ้ตาเพียงเลยเพียงเพียงน่าทายเอาเจ้าพี่บอกว่าน้องไปท่องในมหาเชื่อแต่ใจเลยค่ะอุบันก่อนในเมนเทนจอลมาเตียวเจ้าเตียวตีบีเข้มยินที่เกยใจเมนเทนจอลมาลุงเนี่ยกูเย่เสสตะเขยไปเมแกอาเลียสาจูไม่มาจ้าไปเนจีอาจารย์น้าบัวเนี่ยท่องในยาวลาดูพี่เด้ตัวอาแต่ต้องใส่จอยเวชีบีใส่แต่จังหันในลุงเนี่ยเตียวพี่บีพี่เล็ดตัวจ้ามูเลชีอุบันก่อนเราเมนเทนจอลใส่ลุงเยอจีบีตัวไม่สวยเท่าตอนไม่ได้จากในช่วงเย่อใส่จะบาดูไรจ้าอำนาจยิ่งกูมีหลายลูกเทมีเองตอนนี้อุลัยไปเล่าใจเลยดีเท่านี้ยังเหรออ่ะโตจ้าวิดาจ้าวิสุภาพกว่าอุปเทียสุราตัวเป็นเศรษฐีมาชี้อาสุราพามาเปลี่ยนลุ่มยาวบ่แต่เกลุงไงอ่ะหมูปงมาแต่ไม่สวยต้องมีกระเดาปงมาอยู่ไว้แต่มาบ่อันลูกเปล่าไม่เท่จ้าแต่พ่อจ้าสายเนี่ยอุลัยเปล่าแม่เนี่ยตอนนี้ที่ปงมาอยู่ตัดทารออุลัยไปเรื่อยลุ่มมาเลยตัวลูกเปียเช่นจะมาลูกมาบอกว่ามาเดียวลูกเดี๋ยวจะเทียนช้าเนี่ยไปอ่ะพออยู่กันมาจับปุ๋ยแทนไม่บอกตัวเนี่ยแทนไม่เอากระดูกส่วนแต่ใจเธอจะเนี่ยในชีจ้าส่วนอยู่กันแต่เลยเช่นปู่กงยังไม่ชิมาบอกท่าพี่ที่ลูกเปียตะลงเขียนช้าเนี่ยเรามาละที่ลูกเราเลยเปียหัวปามเลยแกจะมาส่วนเนี่ยยังเลยวิ่งเล่นเนี่ยไปกูว่าเอากูยังเนี่ยใช่ไหมอันใจแข็งแรงชีอาบอกแต่เกลือเขียนยี่ตาแล้วเลยแต่ไปได้เลยด้วยจ้ามาบอกว่าพ่อแม่ไม่ปูเนี่ยไม่เท่าจ๋อพี่ในลุงองจ้าสวยสักการ์ชีตัวเรียงอารมณ์ปนในบ้านที่อาจจะพี่ในลากันไปบีมาจ้าเรียงอารมณ์เลยยาวต่อมาจุลูสุเรียงวันตาจ๋าบอกพ่อไอ้กูรอไม่อาพ่อจ้าจ๋าลุงเหี่ยวเย่เสียแต่แค่ไอ้สวยจ๋าเอาเปรียบเปล่าองกว่าที่จ้าสิ่งนั้นลุงเปรียบไม่เปรียบจิ๋มเอาถ้าเป็นแม่อุลัยตีเฉยเฉยเลยเปรียบเปรียบมาไม่รู้รู้แต่หมู่จุลูแกไอ้จ้าเนี่ยเปรียบเปล่าเลยแต่แกเราไม่เที่ยงจะสวยดูยังมาสวยบนในตาเดียวพี่บีแต่บอกมันน้องกางตัวเดียวตัวต่อมาห้องเองเนาะมาแค่ได้แต่เสียงมือเสียตัวว่าสวยบนในมาดีทันเสียเสียงยาจ้าจงยาจ้าไปเล่าใจในเล่าบีมีบ่าวเล่าจุยเก๋จนได้รอสวยบนในอ่ะสวยดีมีวันปรากฏตัวยาวเล่าเล่าเนี่ยกูทุ่งข้าสุดในตัวเดียวทุ่งข้ามาสตีบราดากรมันเนี่ยติดทั่วเลยลงเองมาวันยาวเล่ากันในตัวพี่เด้ไม่เที่ยงจ้อเมื่อหนึ่งเนี่ยที่มาเล่าเนี่ยแท้ใจติดทั่วโลกอีสักแก่มาลาลูกจีบอะไรโฮมาเป็นแม่เนี่ยส่วนแม่ที่มาเล่าด่าเธอเป็นเส้นปูยาไอ้ลูกเปล่าจ้ามีบ้าอีจังขึ้นไปมีกูทุ่งข้าสุดเนี่ยช่วยลิวไล่ตัวเลยติดต่อสักแก่ยาวสาวติดต่อเลือดมาพี่วิ่งเอาลูกกันยาวไปแล้วก็ให้จูจามุจับลาอันเนี่ยจ่ายขามาติดเสื้อส่วนนี้เทียนเจ้าใหญ่สักแก่ของชาวตัวเลยแต่ขาดยังเลยเส้นวิ่งเนี่ยจังตัวเองตอนนี้เธอวิ่งเอาไปชาวไปพันสี่ยาเลยไปเป็นแม่เป็นแม่หนจนได้เส้นสักแค่เส้นเดียวว่าทุบเปียบจอนนัดเห็นวินตัวเลยทุ่งเสียงชาวพยาไม่ต่างเลยมาเมื่อที่จอดทางที่ได้จากตัวเลวเวมีชาวพยาเองเส้นยาเล่นในจมีจอนนัดเห็นยาวตัวบงยาได้จากสานาเราไม่ดูยาเราบีเมื่อที่จอดมาอพอมาป่าไปเตยเอาเทลายาได้จากไปเล่าตัดดีกันในสุราตัดดีอยู่ท่านี้เองจบกูเลยที่มาเราใช้ข้าจารีไปอ่ะทุยข้าเรียวเป็นคนพี่เอาสาตายาเองมันเล่นอะไรแต่เป็นบัวเสียมีเปล่าเนี่ยเสียงไล่ชายเลยตัวต่อเนจงตัวให้เสียงรออาสานาเราไม่ดีอ่ะจันยามาเราตัวเป็นหมอมาไอ้นี่สูญเนี่ยแต่ในจ้าหลายเจ้าเมียลงพินจีได้เลยตัวเป็นเอางงจีได้เลยก้ากันยังซีมีได้หน่วยการมีจันยาตัวเอ็มยูตมีเดสูดด้วยเสียเราชีวิตตัวเยื่อพิจารณ์ชีสงอาตัวเอ็มยูตมีอ่ะกันยังซีมีได้การมีแล้วพี่อาบีบีจันเอ็มยูตมีด้วยอ่ะตัวเป็นหน่วยการมีนอกก็ไล่ตัวจ้าเลยอัตันจ้าเราตัวเราเปล่ากี่ตัวเลยเมื่อเที่ยงจะสิ้นเทมาร์โรจอร์เรมาชีก็ยังว่าตัวลูเร่เฉยมาตัวตัวหลังนี้ลุ้นเทมีเลยแต่แกเราตัวยาวนี่เนี่ยมาช่วยลิมิวันต์ตัวเรียมา
อุสเซาเนี่ยปอมยาบีตัวเจเนี่ยลุงเนี่ยไม่จริงเลยปะเลนต้องสิบยังตีลาอันนี้เชี่ยตัวพี่แม่เนาะตัวมันตีแกบีตัวเมนคลีวิ่งตัวอะไรปะกูตีช้ามาตาไหลเดตัวคู่ทุระทัวเมนคลีมาเฉยมาตัวโตเอลาจาบีแม่ซาเต้าเสียให้ดีให้ดีมาป่าเวตัวแบนวีป่าลาเราทุ่งเส้นพี่เนี่ยนอกจากเนี่ยโมเลนเนาะตัวเป็นวาเซมียังเมนคลีวิ่งตัวอะไรตัวปะกูตัวเลยตู้เสกว่าเออเกลือจ้าดีอาจุยจู่จังเปลี่ยนไปกูยี่ดาวมูพีเลยตอนนั้นเท่าอาจารย์จังชอบไปเรื่อยแม่ตัวจะพี่พี่นั่นลาไปตายแต่รีสันอยู่ด้วยอะไรจ้าอันอ่อนเนี่ยทุนเอาตัวนี้กองตัวเรามาตัวเองเปลี่ยนตัวเรื่อยเสียงไล่ชอบไปแม่เส้นตะกอนพี่ตัวเองเชียร์อะไรอย่างเดียวเต้นลงสาดด้วยไปเสียงร้องมาด้วยไปตัวนี้กองชอบไปวิ่งในสาวเนี่ยค่ะเส้นจังตะกูเสียงมีกูเล่แต่เส้นเนี่ยชีทุนเนี่ยเนี่ยแกนสมาชินเนี่ยจะเปลี่ยนชูจีโออันอ่อนตัวเองทุกเจ้าพี่ไอ้หมาตาบ้าว่าดันพี่เนี่ยเจ้าพี่ไม่มาเข้าไปลูโร่พี่เปลี่ยนทุเลาได้เจ้าพี่จะได้เพียงเจ้าตีไอ้เจ้าพี่หมาเชื่อขึ้นกับต้องพี่เลยเอาเชื่อพี่ไอ้เนี่ยปวดแดงจูบีสลงในทุ่งทุ่งราวด้วยไอ้ทุกสายมาพี่สลงในพี่บีทุกเจ้าเชื่อจีบีมาเลยเชื่อกับพี่ลูมิโร่ต้องพี่เลยเจ้าเชื่อจีบีพี่เลยปะเลนต้องเสียมยันตีละพี่ลูมิโร่ในทางเกี่ยวเรื่องมิโร่พี่จีดกูด่าพี่ด่าเลยไม่เท่าจานี่เลยทุกเจ้าเชื่อจีบีด้วยไหมเสียมวยซาบีตู้เสด็จมาแล้วเจ้าตัวไอ้เสียงเปลี่ยนด้วยบีสักแค่ใช่เนี่ยอันยังเปลี่ยนมุ่งไปอายุยังเนี่ยทุนย่าแล้วเส้นเจ้าเส้นนี้จะเป็นจะเป็นหมดตั้งนานจะเป็นบ่อยไปจะยังไอ้เนี่ยเสียมาไปนานเลยมาสุ่มยันตัวนี้จะเจ้าเปลี่ยนดูไรจีไรเด้อจะเป็นเอาเส้นเจ้าไปมาเมนคลีจะสู้ดูยังไงเมนคลีเรียแป้งอยู่ยี่สิบเนี่ยพี่เด้อที่จะการเราเมนเทนจะยังเนี่ยจะเป็นหน้ามุ่ยไรจ้าทินทินช้าช้าด้วยเนี่ยเมนเทนจะจะเป็นบ่อยแล้วขอไล่แม่ลูกเสกุยงูจีไรเด้อแกนสมายเนี่ยเมนคลีเดียวกับตุ้ยเสียตัวเป็นหมอจีเสียวเดียมีลายยาเป็นแม่เมนคลีเนี่ยน่ารักก้องสามไม่มีด้วยเมนคลีจะสวดโจเป็นหนูชีเสียเพียงเนาะโจเรียวินตัวใจแล้วตอนนี้บันไดเลนเนี่ยค่ะเมนเทนจอมาตัวเป็นหมอเซมีเนี่ยเมนคลีวินตัวใจโจเป็นกูไล่จีทุนี้อ่ะตังกงจำยินดีชีวีโจทุ่ดแดนนี่อ่ะเล็บจีเดทุนี้อะไรมาว่ายงโจเรียลูโจมาบ่าวทุ่ดทลายทุนี้อ่ะเชื่อในบ่าวมีอ่ะสวดพิลูมิโรนีทายตัวแกนี่อ่ะมิวฮาวไม่จีเดชีวิตของเจ้ากูอันไม่มาเต็มด้วยอะไรแม้ตัวอันนี้เนี่ยชีวิตมันจีลาชีวิตจีลาเปลี่ยนในเรื่องเปลี่ยนด้วยบุเวพี่เลยอันลูด้วยตอนนี้เสียมาในยองจีอันเลี้ยงด้านนี้พิจารณาเลยในยองจีอันเลี้ยงด้านนี้พิจารณาแล้วป่าวันเจ้าเฉยเนี่ยปูบินยินตาเลยพิจารณาเนี่ยโอโจเจ้าจูเลยจ้ามาอันไปไปจูเปลี่ยนเนี่ยยูทูรูด้วยอะไรจ้าเปลี่ยนเสียงลูลูพยายามบอกเราลูลูนี่อะไรด้วยอะไรอันลูจีนี่เองแต่เนี่ยอันนี้อันเลี้ยงด้านนี้พิจารณาแล้วแล้วมีอะไรเลี้ยงนี่พิจารณาเนี่ยมาตัวเลี้ยงเนี่ยเนี่ยมาวิลาแต่ทำไมเราไม่เห็นจะทิ้งแล้วด้วยแต่ถ้าจีเอามาเลี้ยงนี่มาเลี้ยงจะได้เส้นพิจารณาในจังที่พิมพ์มีทุกทุกเส้นพิจารณาเนี่ยเลี้ยงเชียนเนี่ยแต่ยังทิ้งตัวจีเอามาเราสู้ยิ่งเสวยเนี่ยแต่จังเชียนจีเป็นไหมทุกทุกจะพามาไม่พิลาไปเลี้ยงนี่พิจารณาเนี่ยทันเนี่ยจ้าทุกเนี่ยเอาตัวจีเลยทุกเนี่ยมาตั้งกองจะคู่พิบีแต่เป็นจีเอามาเปล่าไปว่าตัวรีเบชีไม่เห็นจะสกุลเจมีหลังจากพักถ้าจะพักการมีตังคงบอกได้จีอพอยาวจบทุนี้ตามนั้นจะบอกว่าได้พี่เนี่ยตังคงไม่เอาไปเจ้าโต้เจ้าพี่อะไรเนี่ยเป็นเรื่องที่พี่ลูกทานเนี่ยพี่แม่ดูยังอพอยาวจบวิญญาณตัวเองติดมาโชว์ตัวเองอพอยาวจบไม่เห็นจะยับยี่ป่าวันเจ้าเฉยนิวจีว่าตัวเองป่าวเนี่ยเนี่ยมาเจ้าเป็นเรื่องเส้นเส้นพี่ลูกทานเนี่ยพี่ไปลีบีแค่ไหนเนี่ยเส้นตรงเส้นสีอันนี้อันนี้ตอนนี้พี่อาทิตย์เนี่ยเนี่ยมาอพอส่งเส้นอะไรไปเมนเทนจอดเจ้าเป็นเนี่ยตัดเส้นมีตัดเส้นตัดตัวอ่ะน้องส่งอับปอเส้นยาวตัวเลยทุนยามาเราว่าตอนในช่วงนี้พูนี่เองสิ่งที่จะสุ่ยพิจารณาเนี่ยพี่สิอจูเป็นอยู่ด้วยไงทุกพี่สิวิจามาชอบว่าเราเนี่ยจูเป็นเนี่ยไปสารอยู่ด้วยไงอันนี้เอาเรื่องด้านพิจารณาเนี่ยมาจูเป็นเนี่ยเจ้าป๋องอับปอเนี่ยอับปอไปสิมาพี่เด้อทุนยามที่ตัดจีเอกายังจะเล่นเจ้าป๋องเนี่ยประจำยาจะลงอับพี่สิวิจามาด้วยไงมันยังเลยไม่ประเดี๋ยวเนี่ยเอาใจเราอัตตาชูบุเราไม่ตัวไปจะตีตัวเลยขณะจ่าเรามาตรงยืนในแล้วเนี่ยประเดี๋ยวเนี่ยอยู่เก่าอยู่ไรเดียประเดี๋ยวมาจะอุลอยู่เฉยๆเฉยด้วยก้าวหน้าจ้าเนี่ยจริงเนี่ยที่ไรด่าเนี่ยป่าวันจิ๋วเนี่ยเนี่ยพิจารณาเลยไอ้ประเดี๋ยวเนี่ยกูไปเอาตัวไปเลยทุนเนี่ยอยู่ใจกับไม่เที่ยวเปลี่ยนเนี่ยจ้าเนี่ยสิ่งเวชจ้าหน้าท้องเนี่ยอุบัติการพิมพ์ไรเดียไอ้ประเดี๋ยวเนี่ยจ้าเมจะน้องกูท้องเนี่ยเวงกันยาลูกลูกตู้จ้าสับเปลี่ยนเมนเทนจ๋าเรามันยังเลี้ยงแม่ปัตตานียาลาเราวันต่ออายาเนี่ยพาเราอย่างแม่มาตีเพี้ยนเนี่ยสักแค่เอามาเปลี่ยนเอาไปมิมินี่ยังกูเปลี่ยนมุสิกูมีเอ
ตัวต่อตู้ย่องเนี่ยโดนในแถบเปลี่ยนทับบัวอัดโดนโจ้ใจยังไงเราสองเนาะอันนี้สองอย่างเดียวอย่างตัววิมาเปลี่ยนมือเสกไปทุนยาทลายเลยจังหวะหมอเอากูเสงอาเซนเอาเชียวดอเชคิปอยู่ลุงยูเอวิสันลิเชียเวซานเนอพูดยาวในตัวยาเลยอับบ้าไปตัวมาเลยประมาณนี้เลยงาดีเนี่ยจะไว้มาเป็นนี่อ่ะแต่เพียงที่น้ำมาอยู่อาศัยบ่เนาะไปดูตัวยาเลยสิว่าจะนอนเล่นอยู่บีบ้านดีอันเนี่ยเหมียวซื่อๆก้นที่อันเนี่ยตาตาเราตัวเองก็ยินดีในเจ้าสุริยศิษย์แต่เนี่ยไม่พออายุลาเปียสิวชูมาตัวเลยตู้เนี่ยมาเปลี่ยนท่าเลยปูบีก้าวไหมแบบเปียสิวเปล่าเลยสาวๆพยายามก้มหน้าพออายุลาเลยประเดี๋ยวเหมียวเปล่าละไม่ได้เจ้าใส่เลยอันอ้อตัวเลยไปดูที่เนี่ยเลยลูกจุ้ยไล่มีป้าเมียสิอามาลูกพี่มามาจะนอนพามาไม่อยู่แกเปล่าป้าเสียแต่นานเปล่าแล้วมาแข่งนอนเลยมินตาบ่บ่แต่ไม่แม้ตะกุรอตัดที่พี่ยามไหมแม่ก็อยู่หลายประเดี๋ยวตามแม่ประเดี๋ยวไม่เข้ากูเชียร์ปิวไปอยู่ในต้องปิวเลยซีว่าอยากขาสุดนั่นสิเหตุนาเบ้ไอ้ลูกดีๆจะจ่ายเปล่าจ้าไม่เที่ยงมาแอนอ้อตัวเลยปิวไปอยู่ในโอโซเซนอ่ะซีว่าอยากขาประเดี๋ยวปิวมินตามีซามารีเน่นั่นต้องต่อเวียดนาจะพาไปเราต่อเป็นเรื่องต้องเซนกงนมมาพยายามเจอซีว่าอยากขาประเดี๋ยวท่าปนาวิเทิดอะไรซีรอยเพื่อนมิวเลยซีว่าอยากขาประเดี๋ยวซีลูกขอใจในป้อมยาสวาจามีเกลอผิวมิวรอยจะซีตัวไรคามาซีวายะขับประเดี๋ยวไอเลยซีรอยทับปนาไรมาเจงเกลเลยนอกไปซีรอยเลยยาตัวดูแต่จังผิวจ้าตัวไอนอกไปมาที่ประเดี๋ยวไอจังตีผิวอัศน์หน่อยยาลาชาจ้าตีจาวิเมอเชิงมาจ้าตีรอประตูมาไม่ยาจ้าเบาอะกูมาเชิงเดินลุบบอลาเกล่าทายลุยยาไอสวยเมทายมาต้องเงินเสียมาทายไปในตรงเอมินซิวเจ้าเสียกันในอันเทียรีตะคุบิตะคุยาวลาบีเราส่งอัตบาตีเลยไหมจะน้อยอัตราเรียกจริงไม่ใช่เปล่าอับบาตีจ้างหนูพลูตีเนี่ยงาไอ้เฉยหนูฮะทีนี้อามาเวชินีเกล้าลูกพี่เอาไปตัวเรียกพี่เอาไปตัวเราเลยทุนน้ำมาเราอพยพหนูไปอะไรเดี๋ยวเหมียวเพื่อสู้อูดีวีเคยสักแก่อะไรตัวนี้อามาเราทุจริตมือจังวะเลยตัวเรียกน้องกันเองถ้าเขาเข้าไล่หลายเฉยแต่หนูใจอาบีตีดูพี่เอาสักการ์พี่แต่หนูใจอะไรน้องเลี้ยจิ๋วเลยพามามาดูยาในวันคืนสุดเดียวจางจวนนักกู้จามาชีเดือดสุดเลยแล้วเนี่ยทุกอย่างขัดตัวตัวเลยไม่เที่ยงจะมาโม่เป็นอะไรจ้านี่ส่งเจ้าเวนเลยทุกเดือนมาเราเกี่ยงพูดเดียวเนี่ยอัตตันนั้นเสวยเจ้าแก่ชีเกี่ยงมีอุตมีเดียวไปชีอพูดในเมื่ออุลลาวิพีไปแต่ไม่พีตัวเอ็มพีเดไม่เที่ยงจะยาวตัวตาพันยาวสละอันอ่อนเนี่ยไม่ไปดูเลยจนวันนั้นไม่เที่ยงจะลุกขึ้นมาเลยช่วยลีดสักแห่งอารมณ์ตามาบ้าสักแห่งเส้นทางทูบีบีต้องเห็นตัวเราไล่ชายเนี่ยยังสิ่งเลวีชาวลาลาบ้าหายวันลูเซ่สวยเนาะติดต่อเราไม่แข็งทำไมแม่เมนจี้อะไรโตข้ายาวลาบงยาเราขนาดเราเนจินีบ่ตาจ้าเราทำไม่ได้จอมาขนาดเตะคู่กันยาเลยแม่ที่เนี่ยเจ้ามาตีตีลูกกูลูกพ่อมาป้าไปเตะเอาเทตัวลายละที่เนี่ยได้ยาเราไอ้ลูกมาตัวเจ้าเป็นเรื่องต้องเส้นตัวอธิการนี่ยาเวเนื้อสีเหลือไปยาวตัวเองเนาะเปลี่ยนแล้วไม่เชื่อในยามอยู่ปลุกอันนี้มือชินีรู้เลยโอซาซังนี่ตัดเสื้อตัวใหญ่ตีปอยในยามวะไอ้ในยามมีความพยายามจะคุยเชื่อเลยจุ้ยเกเรไม่เที่ยงจะว่าตัวเองมาตุ้มยิงกันไม่เคลื่อนจะเอาเลยเปรียบอะไรเลยไอ้เราโอซาซังนี่แบบเชื่อมาวะท่านเนี่ยเป็นเรื่องต้องเส้นยาวชาวเขตีละชาวดอพาไปจุ้ยเกเรชาวดอยาวเขตป้ามาเราไม่ช่วยแกบ้างท่านเนี่ยป้าอ๋อไอ้เหนียวยาวแค่ปุ๋ยละไม่ไล่ทิ้งชายในรอแต่เข้าตัวเดียวยาวผู้บาดเลยป้าตัวเราพาไปช่วยแกเลยงาเราทุ่งจะจามาช่วยแกบ้างสกาพี่ปีอ๋อถ้าตัวเลยไม่เที่ยงจะมาเราอพยพมุ่งยาวจีแต่กูกูรู้ว่าท้ายลุสิ่งที่มาช่วยนี่มีเหตุโทนเอาตัวเปียโนแล้วคือส่งเสียงจีอ๋ออพยพยาวเปียเลยเราจะไปเล่าส่วนจีว่าตัวเองว่าพ่อเหนียวเลยไหมเมื่อตัวว่าพ่อเนี่ยไล่ตัวช่วยเหลือเปลี่ยนยาไหนไม่รู้เปล่าจ้าทุเดมาเป็นสัญญาเลยน้าอยู่ที่มาเราไม่เที่ยงจอนไอ้มูรูมาเตียงเนี่ยเดียวปุ่มปุ่มเนี่ยเพื่อนมาเจ้าซาสิเม่เตียงฉันเนี่ยมีดาวจันเตียวกับตีเนี่ยฉันอยู่เช้าใจก็ยังพูดจังยาตัวไอ้เฉยมาสกัดเปลี่ยนใจเลยเตียงมาเราไอ้มูรูเดียวรู้เที่ยวเช้าเลยอัตตาต้องเสียเยอะชีวิตมุ่งเสมือนนักแข่งมือเชี่ยก็ยังมีตาเดียวตัวเนี่ยแม่มาท้องสั่นเพียงเจ้าน้ำมาเดียวท้องสั่นเนี่ยไอ้มูรูมาไอ้ฉันก็เลยฉันนี่ใจเมื่อเที่ยงสายเดียวมาแล้วซีซ่าลูลูสุดเดียวมาแข่งจริงมาแข่งตาพี่ในวิเม่ไอ้
เอ็มมาตัวป้าสังเวียตัวเดียวมาหาที่อาจารย์จะไม่เนี่ยตัวหาทุเรียนเปลี่ยนมาด้วยกันเอ็มยังจะดาวยาชิบุยี่จีเดลูชาลาเรปเดียมาเปลี่ยนเปลี่ยนสิบุเลยยี่จีลาถ้าจะกูนั่งมากว่าตัววัดได้ทุเรียนสิบุยี่ชูด้วยหนามะข้าใจมาพายุด้วยตอนนี้เอ็มว่าไม่เลยกูว่าเลยยี่ชูด้วยที่ทุเรียนพาลุชูด้วยเลยเทมาพูดเรื่องพิเศษพามีอะไรเลยโอ้พามันมาป่าวรูปยังเบลเอเมตัวอมุยามันลงมาเล็บเช่นนี้น้าวยามาเราทุกทุกจิ๋วท่าแกบีประจันยาหูเบ้ข้าจะมาเที่ยวด้วยตัวเปลี่ยนได้หลายรอบท่าแกเลยทุกมาเชียร์และอยากเปลี่ยนยาวตัดที่ผิวมือทุกเชียร์สาวีตัดที่ละลมมันเยี่ยรอบไปตอนนี้เราสร้างจังไปมาไทยตัวยาหลายประจันยาทุกจีนี่เซ่ตัวสบักก็เชียร์แต่จ้าหลายจังเล่จีหลายลูกมาตัวยาวไปแต่เป็นแต่การนี้เรายังตัวเราเล่มใหญ่สิ่งที่มาเราตระเวนแต่กางพี่แม่ลูกจะมีบีแม่ตั้งกางมาเกินเอาพี่ตัวเองเราตัวเองมาเราอุ้งเลวยาพี่เองที่ว่าว่าเขาแต่มาเองว่าพังไปลูกปีตัวจ้าเองมันได้เพียงพังสองจ้าเองไอ้เราไม่ช่วยลิมิเกลเซียเลยไหมทุกสัปดาห์จ้าเราไม่เที่ยวมาอัดแต่เต้นสิบบ่าวสิ่งแก่ยังอายุตาพาไปไล่ปูบีแม่ลูกพี่ยาไม่เที่ยวด้วยตะคุรอสิ่งอีตัวบีแม่เอ็มูเสียอัดพี่มาตียาตียาจ้าไม่เต็มใจชินีเดทุกอย่างเอ็มูเนี่ยเนี่ยเช่นตัวยาจ้าไม่จะมาพี่เนี่ยจ่ายเงินบีบาร์ไปกูรอเสร็จแล้วกูเนี่ยจะขายไล่ลงมาพี่เตียวกูตอนนี้มาเช่าบีอ่ะจะมาเอาจะเก็บเนี่ยแต่ได้ส่วนลากคอไอ้ขาจ้าเราจะมาเอาตาพานี่เอาส่งไล่เข้าบ้านไม่รู้เปล่าอย่าตัวมาเปล่าละแล้วแค่ไหนจ้าเช่นนี้พี่ได้จ้าไม่เห็นจ่อเลยพามาทำแบบเปล่าเราไปน้องตอนนี้มันได้ซ้อเช่ามาไหมขยี้ทับปูเปลี่ยนใจไม่เห็นจ่อมาอู้เล่วเนี่ยเอ็มรุ่นในเอาไล่ปูไปได้จ้าย้าสว่าอาชีพไปมันได้ซ้อเฉยว่าซาตัวแกไปนี่แหละไปเฉยมาโดนในแถวยาวตัวจ้าไปไอ้เจ้าเนี่ยตัวเปียกมาขนาดไหนซาตัวดีซาตัวนี้ใจไอ้ลูกซาตัวนี้เจ้ามาไอ้มุมยันนะตีมาเก่าหนาตัดที่ผิวมีแม่ใครยิ้มเป็นแม่น่าจะรู้เท่านั้นเองทุนยามาหน้าหนึ่งเส้นกูเล่นแต่เส้นหมดเลยไอ้มัวโดนเรื่องตัวเองขนาดจ้าเราแกจะบอกลูกเอาแต่จะเปิดอะไรทุกแต่จ้าเนี่ยอุลวิยาหน้ามาชาไทยเท้าเก่าอยู่ไอ้เช่นพี่ตัวเองนี่เท่จ้าน่ากล้าเลยตัวเองตอนนี้ยาดอกอุ้งเราอยู่มาตุยยาไปแต่เป็นเอามาเลี้ยงเนี่ยเอ็มูตุยยาจะปีปุ่ยไหลเลยเอ็มูอายุสั้นเลยใช่ไหมแต่เป็นเอาการลุ่นยาวทลายอุ้งเราเนี่ยท้องแสนโอเบแล้วก็นุ่นยาวก็ทุกท่าเนี่ยใช่ไหมทุกคนเลยอ่ะไม่เห็นจะมาพลุ่มมันโตเปียนายโนเบเนี่ยมาเลี้ยงจ้าด้วยทุกอาคาไอเทมมาพอทายประเดี๋ยวน่าอยู่บีทุนยาวทัดด้วยจ้าอเมนอ่ะอุ้งเราเนี่ยจะสิพี่บีเอ็มูเนี่ยปีสาวุทบอดูทายท้องแสนเนี่ยปูบังจันเสียตูรู้ว่าลูตูมันนี่จะโดนอะไรมาตีเราจะเจียร์อะไรเนี่ยเจ๊งกันเลยไม่เที่ยวเพนี่เนี่ยมาอัตมาเชนายลูเที่ยวได้ไปไหมแกงกางท้อมาสอนเนี่ยไม่เที่ยวมาอัตเปียลุ่มยาวแค่ยาบีเอกูเดินสบายตัวเอ็ปเปิลต้องเสียงยันตีไล่ไปทำมาบ้างนะท่องปีจ่าไปแต่อารมณ์จิตสุดจะมาเลยใช่